안녕하세요. 층간소음 개발자 연우입니다. 오늘도 또 첫 시작이죠. 월요일입니다. 토요일까지 제가 또 방송했는데 월요일날 다시 또 이렇게 제가 매일같이 이렇게 뭐 같은 진행하는 그런 이렇게 저기다 보니까 그렇게 좀 맨날 똑같은 소리만 해 이렇게 할 수도 있는데요. 예쁘게 봐주십시오. 또 연우가 이렇게 바닥에 이렇게 깔려있지만 이렇게 요거를 개발을 한 개발업자다 보니까 이렇게 또 알리기 위해서 이런 제품이 있어요. 소음이 이렇게 바닥에 이렇게 깔았을 때 소음이 없습니다 라는 그 제품을 알리기 위해서 이렇게 방송을 시작하게 됐고요. 매일같이 요즘에는 연우의 층간소음 치면 제 영상이 거기 올라갔나 모르겠어요. 하지만 제가 이렇게 매일같이 이렇게 주말 월요일부터 토요일까지 이렇게 영상을 올리고 있습니다. 제품을 제가 많이 이렇게 알려야 되기 때문에 좀 제가 이렇게 상황이나 모든 거 이렇게 할 때 좀 이렇게 말을 잘 못하거나 뭐 연결이 되지 않아 별로 이렇게 저기 하지 않아. 연우를 보는 게 아니라 저를 보는 게 이 좋은 제품이 있다. 그걸 알리기 위해서 나왔기 때문에 많이 이해해 주십시오. 제가 방송을 시작한 저희가 제가 개발 쪽으로 저처럼 이렇게 작게 하는 사람들의 저기를 알리기 위해서 제가 나온 거예요. 기업체들과 모든 게 이렇게 순조롭게 가지 못하거든요. 저희 이렇게 작은 업체들은 진짜 큰 업체 같은 경우는 다 끼고 있죠. 서류나 모든 저기를 다 알아서 하실 분들이 딱 그 팀들이 있지 않습니까? 근데 연우처럼 저처럼 이렇게 작은 그런 저기를 하는 사람들은 그게 어렵거든요. 그분들 월급부터 부담 여러 가지 과정에서 너무 부담스럽기 때문에 제 스스로가 좋은 제품을 알리기 위해서 이렇게 방송을 시작했다는 거 알아주시고요. 그러다 보니까 제가 좀 어떤 때는 좀 마음에 안 드실 수도 있어요. 솔직히. 그래도 예쁘게 봐주시고요. 참 열심히 하는구나 이렇게 생각해 주시고요. 방송을 좀 이렇게 소음이라는 거 요즘에 뉴스도 이렇게 제가 이렇게 접해다 보면 가끔 몇 건이다 하는데 이 소음 바닥에 까는 거거든요. 이거 깔면 그런 발소리 저희 그렇잖아요. 발자국 이렇게 소리 그걸 없애줍니다. 그래서 제가 자신 있는 그래서 연우라는 제 이름을 걸고 이렇게 개발해서 제 스스로 PR까지 하는 이 제품 좋아요 라고 이렇게 하는 것까지 제가 하고 있습니다. 스스로. 왜냐면 어느 저기든 이렇게 제가 이렇게 이 진짜 좋아요 하고 가도 같이 이렇게 저희가 되는 게 어렵기 때문에 제 스스로가 들고 나왔습니다. 아이디어 다 해가지고 이렇게 좋은 제품 만들었어도 이런 저기서 막히는 부분이 많아요. 기업체나 이런 데다 제가 홍보를 해서 이거 좋은데 빨리 이거 저기를 해서 이렇게 판매 저희 같은 걸 해서 빨리 소음으로 이렇게 괴로움 당하시는 분들 해결해 주면 좋을 것 같은데요 라는 말 해도 저와 이렇게 다가서지들 않으세요. 그래서 제 스스로 이렇게 들고 나온 거니까 여러분들도 예쁘게 봐주십시오. 쟤도 때로는 또 오죽하면 저러겠어 라는 생각 그런 걸 같이 이렇게 해주시면서 예쁘게 봐주십시오. 소음이 저기 하다 보니까 저 같은 경우는 제가 한번 이렇게 올라가 볼게요.
그렇게 15mm예요. 15mm. 이제 바닥에 깔아서 했을 때 이런 스프링 이걸 이용해서 15mm 안에서 가둬서 소금이 안 내려간다는 거. 제가 저기를 얘기했듯이 작아서 안 보이죠? 테스트한 게 있어요. 저희가 테스트도 다 했고요. 성적서도 있고요. 다 있습니다. 그리고 이제 제가 많은 건 방송에서 보여드릴 수가 없어요. 사실 제가 실질적으로 뭐 어떻게 다 보여드릴 수 없는데, 제가 보면 밑에 이렇게 저기 댓글 링크에다가 저희 연우 층간소음 이렇게 댓글 달아놨어요. 그 사이트 들어가 보시면 제품에 대해서 성적서나 뭐 이런 거 다 있어요. 확인해 보시면 되고요. 연우가 이 자꾸 저희 이제 이렇게 색을 이렇게 원하는 마루 부분이나 이런 거 닫을 수 있다는 거. 그리고 위에다가 어떤 이렇게 요즘에는 잘 나와 있어요. 장판이 아니라 이렇게 위에다 붙일 수 있는 그런 저기도 있고요. 그런 거 이제 주문을 하시면 되니까. 그리고 제가 원칙적으로 얘기하는 게 원리적인 거죠. 근데 이 제품으로 중간사 15mm 사이에서 이 소음을 막을 수 있다는 거. 그리고 저희 같은 경우는 이 폐기 처분 나중에 이게 오래 써야 되잖아요. 뭐 1년만 쓰고 뭐 폐기 처분에 진짜로 1년 있다가 어디 갔을 때 폐기 처분한다면 재료들이 하고 있는데 다 폐기물 봉투나 이런 데 넣어서 폐기 처분하는 게 아니라 고물로 팔아도 돼요. 저 같은 경우는 고물로 팔아도 되는 그런 원리 뭐 다 생각해서 처분할 때도 쉽다는 거. 그렇잖아요. 처분해서 용광로에다 녹이면 되니까 저희 팔아서 녹이면 되는 부분이고, 뭐 키로당 비싸요. 그래서 그런 부분도 있고, 폐기라는 게 우리가 뭐 막 유해물질이나 안 좋은 거 막 그런 얘기 하잖아요. 저 같은 경우 친환경으로 다 했다는 거. 그리고 저희 나중에 이제 영상을 한번 보여줄게요. 불에 타지 않는, 불이 이렇게 붙어도 불이 붙지 않는 그런 코팅을 입혔어요. 불에 붙지 않는 거. 요즘에 그게 대세지요. 저희 공장도 마찬가지일 거예요. 이런 부분에서도 이 불에 안 타는, 그건 이제 다음에 제가 이제 여기 하는 거는 하고요. 그런 코팅을 입혔어요. 불에 타지 않는다. 요즘에 불 때문에도 옆에 이렇게 옮겨 붙는 부분이 너무 위험하잖아요. 그런 것도 고요. 저희는 그 코팅이 됐어요. 불이 이렇게 저희 바닥이라 불 붙을 일 없어요. 자재에 불 붙어갖고 탈 일이 없는 그런 자재예요. 그것도 생각을 했고요. 예를 들어서 바닥에서 불이 났어요. 불이 옮겨 붙으면 안 되잖아요. 연우의 층간 소음 연우 거는 불이 붙지 않아요. 자재에 붙어가. 자재가 불 붙는 재질이 아니에요. 그런 재질로 썼고요. 왜냐면 집에서 저기 하다 보면 화재 위험도 있고 하기 때문에 저희는 전혀 무관한. 불에서 이렇게 한다 그래도 불이 붙지 않아요. 이 제품은 불에는 붙지 않는다. 불이 옮겨 붙지 않으니까. 다른 뭐 가구에서 불이 났다 해도 이 제품에는 불이 옮겨 붙지 않아요. 그런 재질로 제가 선택을 했고요. 왜냐면 요즘에 산불 많이 나잖아요. 그런 부분에서 불을 차단한다. 그런 아이템들에서 저는 그렇게 했어요. 불에 붙지 않는 거. 요즘에 뭐 엄청나죠. 불 피해 많이 조심들 하시고요. 저희 또 때로는 내가 조심한다 해서 안 되는 것도 아닌 것 같고 많이 좀 참 힘드신 분들이 많다고 그래요. 요즘에 뉴스 보면은 불 때문에 피해를 많이 보시고 참 힘드실 겁니다.
그걸 공감합니다. 참 어려우시고 힘내십시오. 그래도 제가 이 말밖에 할 수 없다는 거. 그리고 저희 같은 경우는 불에 붙지 않는 체질. 그것도 중요하지 않나요? 어디서 불이 났어. 그러면 이 부분에서 막 불이 붙어가지고 유해물질 막 시커먼 연기가 나고 하면 안 되잖아요. 저희는 그것도 제가 감안해서 불이 절대 붙지 않는 그런 재질. 그리고 이제 뭐 그 열에 인해서 이 안에 내용물이 뭐 저기 하거나 그러면 불이 꺼져요. 자연적으로 그런 저기를 해서 했고요. 그러다 보니까 제가 자신해서 이렇게 또 자꾸 같은 적이지만 제가 한 번 나와서 이거 참 좋습니다. 그래 한 번으로 끝내서 여러분들한테 이렇게 공감대가 이루어지지 않기 때문에 오늘도 또 연우가 이렇게 또 방송하면서 또 이렇게 한번 또 다시 또 계속해서 이렇게 방송하면서 매일같이 이거 진짜 좋아요. 똑같은 얘기죠. 똑같은 저기로 해서 영상 찍어서 많이 알려야 되기 때문에 제가 이렇게 방송을 하고 뭐하고 해야 되지 않나라는 생각 때문에 한번 올리고 끝낼 것 같으면 방송을 하지 말아야지라는 생각이 제 스스로 들었어요. 그래서 매일같이 이거 진짜 좋은 겁니다. 하나하나 보여주는 거예요. 뭐 잠시만요. 이런 구간, 조립식으로 해서 이런 구간, 이렇게 조립식으로 해서 이렇게 해서 저희 제품이, 이거는 저희가 이렇게 간단하게 이렇게 만들어서 이렇게 조립을 했어요. 지금은 현재 이렇게 작게 보여주기 위해서 이렇게 한 건데, 실질적으로 깐다고 하면 요 방식이요. 이렇게 바닥에 깔려있는. 저렇게 깔면 됩니다. 저희가 저기 세워놨지만, 뭐, 엄청 길게 메라스 원하는 저기도 할 수 있어요. 맞춰줄 수 있는 부분이다 보니까 뭐 3m 원하시면 3m로 자를 수 있고 여러 부분. 그래서 마무리 부분은 이 옆에 부분 마무리하면 돼요. 이제 위에 이제 놓는 것 때문에 제가 얘기했죠. 이렇게 습기 차단까지 된다. 요즘에 마루 까시는 분들 많다고 알고 있어요. 나무 마루. 그리고 뭐 보면 대리석. 근데 대리석 같은 것도 참 좋죠. 깔끔하고 비싸고. 네, 저 같은 경우는 소음이 바닥에 소음이 걷는 있잖아요. 이거. 그리고 코팅이 되어 있기 때문에 이렇게 한번 지저분한 게 묻었잖아요. 이런 식으로 닦으면 깔끔한 코팅이 되어 있기 때문에 닦아져. 그리고 커피를 흘렸다 그러면 닦아주면 돼요. 그리고 위에 이렇게 그대로 가면 이렇게 이런 저기다 보니까 재질상 위에다 장판 같은 원하시는 거 뭐든지 깔 수 있다는 거. 위에다가 뭐 그렇다고 뭐 엄청 저기는 아니잖아요. 몇 미리 뭐 2mm짜리 1mm짜리 하나만 위에다 장판도 그렇잖아요. 저희도 그렇지만 시멘트 바닥에다 그냥 바로 장판이잖아요. 지금 현재 장판을 깔고 있다면 그 위에다 그냥 바로 시공해도 돼요. 나서 한 번만 더 깔아주면 높이가 엄청 높아지고 하는 부분이 아니다 보니 무엇이든 할 수 있다. 원하는 거. 자기 집에 요즘에 뭐 그러더라고요. 화장실 소음부터 해서 옆에 부분 소음은 또 다른 걸로 잡으면 되는 거고, 안 잡힌다라고 한다면 뭐
제가 뭐 전문가들이 많으시니까 근데 바닥 소음은 제가 확실하게 잡을 수 있다. 바닥에 지금 현재 우리가 발 걷고 있는 구간에서는 제가 확실하게 잡을 수 있다. 옆집에서 이 벽통에서 오는 소음은 제가 아니지만 바닥 걸을 때 나는 소음과 뭐 쿵 요즘에 그렇잖아요. 아무리 뭐 이렇게 저희도 똑같거든요. 걸을 때 뒤꿈치 발 걷는 형태에 따라서 소리가 어떻게 들리는지 저희 집도 그러니까요. 30년 되다 보니까 소음이 있어 심해요. 전체적으로 울림이 있고 그래 그런 부분을 저희가 얘를 이렇게 걷다가 쿵 앉았을 때 갑자기 울리거든요. 그런 부분 그런 게 없다는 거. 연우 층간 소음은 이렇게 바닥에 15mm 두께에 이렇게 깔아서 소음 저희가 막 밟고 다닐 때 애들이 저희도 그렇거든요. 갑자기 이렇게 푸르륵 갈 때 있고 뭐 부엌에서 쭉 떨어뜨릴 수도 있고 하면 소리가 나요. 저한테는 미세한 소리인지 모르겠지만 밑에서는 큰 소리일 수도 있고 그런 부분이 있지 않나 라고 저는 생각합니다. 그러다 보니까 제가 오늘은 토요일날까지는 앉아서 이렇게 여러분들하고 이런 얘기를 했었는데 오늘은 이렇게 바닥면에 제가 처음에 영상 찍어서 올린 것도 마찬가지예요. 이렇게 보여드렸죠. 그러다 보니까 오늘도 이렇게 전체적으로 면으로 이렇게 보여드려요. 이거를 이렇게 길게 해서 깔면 되는 거거든요. 그리고 제가 특허랑 모든 거 이제 내는 서류로 링크 보면 다 나와 있어요. 다 보여드릴 수도 없고 다 해드릴 수 이렇게 뭐 방송에서 이렇게 딱 보이게끔 제가 이렇게 다 이렇게 설명해서 다가 아주 엄청 야 저거 진짜 최고야 라고 이렇게 보여줄 수는 없지만 제 스스로 좋은 제품입니다 진짜 이렇게 하고 싶은 그래서 제가 뭐 안 좋은데 제가 이렇게 방송을 시작하지는 않았을 겁니다. 좋기 때문에 해결이라는 게 글쎄요 뭐 싸움도 있고 뭐든 거 하지만 제가 요 제품으로서 이 층간 소음이라는 거 요즘에 짖는 것도 그렇지만 젖어 있는 그런 부분에서 저 같은 경우 자신하는 게 지금 짖는데도 소금이 있다고 그러거든요. 이거 하나 깔면 모든 게 해소된다. 제 스스로 자신합니다. 그래서 이 부분 건축 부분도 있어요. 스프링이라는 거 제가 개발한 거는 건축 쪽도 해놨는데 그거는 이제 건축 지시는 분들하고 건축 이렇게 하시는 분들하고 얘기이기 때문에 제가 여기서는 큰 얘기는 할 수 없어요. 그분들도 관심이 있으시다면 저희 스프링 제가 시멘트까지 발라서 이게 부식이 되는지 안 되는지 그런 과정에서 지금 한 6개월 정도 발라놓고 있는데 고델이 있어요. 그런 것까지 저는 자신합니다. 부분에서 바로 짓는 공구리 치는 데에서는 바로 그냥 올리진 않거든요. 오일 부분에서 또 들어가는 제품이 있다 보니 그런 기술적인 무엇을 놔야 되는지 그거는 이제 뭐 건축 쪽 하시는 분들이 저보다 더 많은 걸 알고 있다고 보고요. 그거는 이제 그분들이 하루 이틀 한 게 아니다 보니 그분들만의 저희가 있다 보니 같이 해서 이렇게 하면 좋겠습니다. 건축 쪽 스프링도 갖고 있다는 거. 그리고 이제 제가 알루미늄 위에도 마찬가지예요. 이 부분 조립하는 것까지는 제가 다 해놨어요. 해서 다 돼 있는데 건축 쪽은 제가 지금 아직 같이 해야 되는 그 부분이다 보니까 이 바닥 지금 현재 살고 있는데 지금 지었다 해도 새로 지었어도 소음이 심한데 그런데 깔면 해결이 된다. 제가 자신합니다. 진짜 자신해서 이렇게 또 방송에 계속 이렇게 하루 1일 방송을 하고 있어요. 하루에 이렇게 좀 전해주고 싶어서 제 스스로가 이렇게 가지고 나와서 제품 개발자로서
알리고 싶어서 이렇게 나와서 방송하니까 여러분들도 많이 이렇게 야 저기 뭐 직해 좋을지 어떻게 알아 이렇게 나쁘게만 보지 마시고 아 저거 진짜 좋을 수도 있겠다 그렇게 생각해 주시면서 방송을 좀 이렇게 봐주셨으면 좋겠어요. 필요할 때 우리 그러잖아요. 필요할 때만 막 이렇게 보긴 하지만 저도 이제 방송을 시작하면서 많은 분들에게 또 알려질 수도 있겠지요. 이런 제품이 있었구나 제가 알리는 그런 알려주려고 이런 제품이 있습니다. 이런 제품을 했습니다. 개발했습니다. 라는 거를 하고 싶어서 이렇게 방송에 갖고 나왔으니 여러분들도 한번 이 제품을 집에다 깐다면 위에 다니는 부분 걸어 다니는 이렇게 제가 아까 했었잖아. 위에서 막 이렇게 뛰는 그런 부분까지도 그렇다고 누가 막 뛰진 않거든요. 애들은 뛰죠. 애들. 그렇다고 뭐 저기 하듯이 막 뛰지는 않고 우리들 이제 어른들은 이제 걷는 부분에서도 그렇고 뭐 났을 때 어떤 분들은 이제 그 절구 이렇게 놓고 막 많이 빠잖아요. 요즘에 믹서기로 한다고 하지만 때로는 믹서기 이렇게 놨을 때 막 그 소음도 심하다고 하더라고. 세탁기 소음도 있을 것이고 진동에 내려가는 소음은 잡아준다. 진동이 같이 내려가지 않거든요. 위에서 그 제품에서만 우리가 걸을 때 내 발자국 소리 때문에 여기서 쿵쿵 진동이 돼서 그런 적이거든요. 그거 잡을 수 있다는 거. 맨날 제품 어쩔 수 없죠. 왜냐하면 제가 이 제품을 갖고 피아라 죄송합니다. 이런 좋은 제품이 있어요. 그리고 알리고 싶어서 이렇게 나온 거기 때문에 제품에 대해서 늘 설명을 합니다. 그리고 요즘에 막 날씨가 왔다 갔다 해요. 그러다 보니까 감기. 저도 주말에 감기 때문에 이렇게 좀 내가 감기가 온 것 같아. 몸살이 왔나? 라고 느낄 정도로 이렇게 요즘에 좀 심해지는 것 같아요. 조심하시고요. 오늘 월요일이 한 주 또 시작입니다. 행복한 한 주 되시고요. 내일도 제가 또 같은 저기로 해서 이 층간 소음이라는 거, 소음에 대해서 측정 제가 하고 그런 저희가 아니기 때문에 그 측정하면은 내가 지금 현재 링크에 보면 기관에서 측정한 거 나와 있어요. 데시벨. 몇 데시벨. 저희는 20부터입니다. 20부터 시작을 해요. 여기서 보면 이렇게 내려오잖아요. 저희는 반대로 올라갔어요. 그런 저희가 있어요. 테스트하는 데 가서 국가 여기에서 여기 보여줬지요. 그 증에 보면 테스트 받은 그 데시벨부터 해서 20이라는 부터 시작합니다. 저희는. 그래서 저희 보면은 몇 데시벨 하잖아요. 그 부분도 링크 해보시면 밑에 댓글 쪽에 보면 링크 달려 있어요. 그거 보시면 다 나와 있다는 거. 그리고 연우는 제가 앞에 연우라는 말을 자꾸 하는데 제가 개발해놓고 이런 진짜 좋다. 이거 좋은데 어떻게 알릴까 해서 방송을 이렇게 시작한 건데 내일도 이렇게 오늘 이제 월요일 참 힘들지요. 어제 쉬었기 때문에 오늘 또 피곤할 수도 있고 여러 저기들이 있다고 봅니다. 오늘도 화이팅 하시고요. 아주 좋은 하루 되시고요. 행복한 하루 되시고요. 내일도 이렇게 방송에서 또 뵙겠습니다. 층간소음 개발자 연우였습니다. 감사합니다. 행복한 하루 되세요.